안녕하세요, 뷰티풀 세컨즈입니다. 와, 바람 진짜 심하게 부는데요. 과연 여기가 어딜까요? 올해 초부터 준비한 DJI 드론 교육 컨텐츠가 2월부터 DJI 대원 CTS 채널에서 연재를 시작하게 되었어요. 첫 회는 현재 업로드가 되어 있어서 채널에 가시면 보실 수 있습니다. 그리고 두 번째 컨텐츠는 DJI 제품을 가지고 여행하면서 영상을 찍는 컨셉인데요. 여행 가기 전 준비해야 할 것들, 그리고 처음 가본 스팟에서 비행하면서 주의해야 하는 것들을 주로 다루었습니다. 두 번째 컨텐츠도 업로드되면 많은 관심 부탁드립니다. 이번 제 영상은 제가 올리고 싶었던 여행 컨텐츠인데요. DJI 제품 사용기 겸 떠난 여행기, 멋진 제주의 풍경과 같이 떠나는 크루들과 촬영하는 모습을 담아보았습니다. 끝까지 시청 부탁드려요. 자, 제주행 출발. 비행기에서 바라본 하늘은 언제나 멋지네요. 하지만 새벽같이 떠난 첫날은 날씨가 그렇게 좋지는 못했어요. 그래도 아쉬운 마음에 사려니 숲길에 이것저것 찍어보고 있습니다. 여기는 사려니 숲길입니다. 오즈모 포켓 2로 찍고 있고요. 과연 오즈모 포켓 2로도 영상이 잘 나올까? 왜 고개를 까딱까딱 피사체를 놓쳤네요. 자. 제주 2일차 여행 시작해보겠습니다. 아침 유출은 실패했고요. 늦잠을 잤어요. 자, 과연 오늘도 재미있게 촬영할 수 있을까? 여러분들께 멋진 영상 보여드릴게요. 다행히 이틀날은 날씨가 너무 좋았습니다. 지원받은 DJI FPV는 처음 비행해보는 거라 테스트만 짧게 하고 숙소에서 가까운 표선 해변을 비행해 보았어요. 표선 해변에서 바라본 한라산은 너무 아름답죠. 구름도 멋지고요. 드넓은 백사장을 자랑하는 표선 해비치 해변. 제주에서 가장 넓은 백사장이라 일출을 바라볼 때 아무런 장애물이 없어서 일출 바라보기 좋은 해변이라고 하네요. 하지만 저희는 늦잠을 자서 일출을 보진 못했네요. 제주의 강한 바람을 맞으며 열심히 촬영하는 우리 크루들. 힘들어도 제주의 에메랄드 빛바다와 좋은 날씨에 정말 보상이 되는 것 같습니다. 정말 저런 멋진 바다를 보면 무조건 드론을 띄우게 되는 것 같네요. 여기 제가 제주도 내려온 이유는 저번 영상에 말씀을 드렸죠. 제주도 DJI 영상 콘텐츠 만들기 위해서 이렇게 내려왔는데요. 지금 오즈모 포켓으로 촬영을 하고 있고요.
제품은 지원까지는 아니고 그냥 뭐 대여 정도로 받은 건데 과연 DJI 영상만으로 브이로그든 여행기든 찍을 수 있을지 도전을 하면서 이렇게 촬영하고 있습니다. 나쁘진 않은 것 같아요. 네, 제주도라 아무래도 날씨도 따뜻하고 옷차림도 좀 더 가벼워졌죠? 제주도라 그런가 바람은 진짜 세네요. 정신없이 촬영하다 보니 배가 너무 고파 제주 갈치 맛집으로 향했습니다. 촬영은 뒷전이고 우선 먹다 보니 자료가 거의 없네요. 유명한 갈치구이집 춘심이네, 꼭 가보세요. 식사 후 반가운 만남이 있는 신창 풍차 해안도로로 향했습니다. 도착해보니 엄청난 강풍이 기다리고 있었네요. 여기에 왜 풍차가 있는지 바로 이해가 갔습니다. 뷰는 끝내주는데 바람도 끝내주네요. 과연 드론 비행이 가능할까요? 매빅3는 지원받은 게 아니라 내돈내산인데 말이죠. 테스트 비행을 위해 한번 뛰어보았습니다. So here's my love letter entrusted to the weather right across the way. 높이 뛰었을 땐 그래도 화면 흔들림이 크게 없어 보이죠? 그 와중에 신창해안은 정말 멋지네요. What you want with it, you can send it back or keep it around. Maybe I'm wrong, maybe it's been too. 제주 오기 전 반가운 DM이었어요. 제주에서 인플루언서로 활동 중이신 박성주 씨. 팔로워가 무려 7만 명이 넘으시더라고요. 제주에서 멋진 신창 풍차 해안을 배경으로 아름다운 성주 씨를 촬영할 수 있었습니다. 안 그래도 모델이 없어 조금 아쉬웠었는데 정말 좋은 기회였어요. 제주의 어마무시한 바람이 보이시나요? 이쁘게 차려입은 옷과 머리가 엉망이 되는 것 같아 과연 이쁘게 촬영이 될까 싶습니다. 매빅3의 액티브 트랙으로 성주 씨를 빙글빙글 돌게 설정을 해놓았는데 바람이 너무 세다 보니 화면이 엄청 흔들리고 제 속도로 깔끔하게 돌지를 못하네요. 역시 제주의 바람은 무섭습니다. Maybe I'm wrong, maybe it's been too long, but I heard from someone that you're back in town, and if it's not too late. 이만 성주 씨와 작별하고 우리는 일몰을 담으러 출발. If you want then some roses too, 'cause it's been a long year, but maybe you missed me. I think you might remember the words of that. 신창 풍차 해안가 도로입니다. 여기가 신창 쳐서 말이 안 나. 신창 풍력 발전 신창 풍력 해안도로? 풍차 해안도로요. 신창 풍 진짜로. 와 좋다. 크루들과 아름다운 일몰을 바라보며 이번 여행도 참 즐겁게 촬영하고 있다는 걸 느끼게 되네요. 이제는 이런 여행 촬영이 제 일이 되었지만 그 전보다 더 즐겁고 행복한 것 같습니다. 일을 하면서 재미를 느끼고 행복하다는 건 정말 큰 축복인 것 같아요. 이제 와서 영상 일이 재밌어지다니 너무 늦진 않았겠죠? 이번 여행에서 촬영했던 드론 영상들 튜토리얼은 DJI 대원 CTS 채널에서 보실 수 있습니다. 아직 보여드리지 못한 아름다운 제주의 멋진 드론 영상들 다음 시간에 보여드릴게요. 그럼 영상이 좋으셨다면 좋아요, 구독 부탁드리고요. 다음 제주 영상으로 뵐게요. 뷰티풀 세컨이었습니다. 감사합니다. Yeah, when it's delivered, do what